မင်္ဂလာပါရှင်။ Kim Entertainment Channel ရပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုပါရစေ။တိုင်းဝတ္ထုဇာတ်လမ်းကောင်းလေးတွေကိုကျွန်တော်တို့ Channel ရပရိသတ်များအတွက်နေ့စဉ်တင်ဆက်ပေးသွားမှာဖြစ်ပါရစေရှင်။ပရိသတ်တွေကိုတော့စောင့်ရင်းဆောင်မောင်းလင်းဆွေရေးသားထားတယ်။မိုးကြိုးရောင်စင်တိုင်းလူလင်းဇာတ်လမ်းရဲ့အပိုင်း6ကိုတင်ဆက်ပေးကြပါရစေရှင်။ဇာတ်လမ်းလေးအခုပဲစတင်ပါမယ်နော်။အဲ့ဒီလူငယ်ကမတင်မထားတဲ့လောက်ရဲ့ကြောင့်အံ့အားသင့်သွားတယ်။ဟေ့လူ။ဒါဘာလို့တာလဲ။အဲ့လိုပလုံးပထွေးអော်ပြောတယ်။ဒါပေမဲ့အဆောင်ကလူငယ်ရဲ့လက်မှရှိတဲ့သွေးကြောတွေကိုနှိပ်ပြီးတော့ဆွဲခေါ်လာခြင်းဖြစ်တော့လုံးဝမယုံကန်နိုင်ပဲပါလာတယ်။ချယ်ရီဆန်ကုန်းကသူ့နားကိုရောက်လာတဲ့လူငယ်ကိုလျှက်တစ်ပြက်အကြောပိတ်လိုက်တော့လူငယ်ကကြောက်ရွံ့တရွံ့လုံးမလုံးမရှက်ဖြစ်သွားတယ်။အဲ့ဒီခါတော့ကွာတောင်းမျိုးစားဝမ်းကြုံလင်းကတကားဆောင်တွေကိုကျန်တဲ့သူတွေထွက်ခွာစေဖို့အချက်ပြလိုက်တယ်။လူအုပ်ကြီးကဆွန်းဆွန်းဖြစ်ရက်ကိုကြောက်ရွံ့တုန်လှုပ်စွားနေကြည့်နေရကထွက်ခွင့်ရတာနဲ့သူ့ထံကအလင်းမြန်ထွက်သွားနိုင်မို့တွေးဝေးကြတယ်။အဲဒီကအဆောင်ကြီးကသူ့ရဲ့ခါကတောင်းဆွဲထုတ်တယ်။တကောင်းအောင်လာရင်တော့တယောက်ချင်းအေးအေးဆေးဆေးလာကြပါ။အဲ့လိုမှမဟုတ်ရင်အပြင်ကိုအသက်နဲ့တွဲပြီးတော့မပြောင်းရပဲဖြစ်နေကြမယ်။အဲ့လိုလှမ်းပြီးချိန်ချောက်တယ်။လူအုပ်ကြီးကတော့အဆောင်ကြီးရဲ့လက်ထက်ကဓားသွားကိုကြောက်ရွံ့ပြီးတော့အတင်းတွဲမှုကိုရပ်တန့်ပြီးတော့တယောက်ချင်းတကောင်းငယ်ကနေအရှုရှုထွက်တယ်။ရုတ်တရက်အသက်20လောက်လူငယ်တစ်ယောက်ကတကားဝစီကိုရှောက်လာတော့ဂျယ်ရီဆန်ကုန်းကိုစိတ်ဝင်တစားကြည့်ပြီးတော့ကွာတောင်းမျိုးစားဝမ်ကျုံးလင်ကိုအချက်ပြတယ်။ဝမ်ကျုံးလင်ကလည်းသူ့ရဲ့နှစ်ပါးကအဆောင်တစ်ယောက်ကိုအဲ့ဒီလူငယ်ကိုညွှန်ပြတာနဲ့အဆောင်တွေကလူငယ်ထံကိုပြေးဝင်ပြီးတော့ဆွဲခေါ်လာပြန်ပါတယ်။အဲ့ဒီလူငယ်ကစိုးရိမ်အံ့အားသင့်စွာနဲ့ဘာစကားမှပြောပဲနဲ့ဂျယ်ရီဆန်ကုန်းရဲ့နှစ်ပါးကိုရှောက်လာတယ်။ဂျယ်ရီဆန်ကုန်းကရှိခင်လူငယ်တွေကိုပြုတ်လောက်တဲ့နေ့အတိုင်းအဲ့ဒီလူငယ်ကိုအကြောပိတ်ပြန်ပါတယ်။အဲ့ဒီချင်းကဆပြီးတော့လူအုပ်ကြီးထဲမှာတော့မိမိတို့အလက်မှာအဲ့ဒီလူပြုတ်လောက်ချင်းခံရမှာကိုစိုးတရွံ့ရွံ့နဲ့ကြည်လန်စားစားဖြစ်နေကြတယ်။သူတွေအားလုံးကတော့တကားငယ်ကိုမဝင်မရဲဖြတ်ကျော်နေကြရပါတယ်။တလုံးနဲ့ဂျန်ဖန်ဖေးတကားဝစီရောက်လာတယ်။ဂျန်ဖန်ဖေးတကားဝနားကိုရောက်တော့အနောက်ကိုလှည့်မကြည့်ပဲနဲ့အပြင်ကိုအမြန်ဆုံးရှောက်ဖို့အတွက်တကားငယ်ကနေခုံထွက်ရဟန်ပြန်လိုက်တယ်။ဒါပေမဲ့ဂျန်ဖန်ဖေးရဲ့လက်ကိုတော့တစုံတယောက်ကဆွဲယူပြီးအပြင်ကိုမလျှောက်ပဲနဲ့တကားဝါမှာတွတ်လို့တန်းလန်းဖြစ်နေစီတယ်။သူ့ရဲ့စိတ်ထဲတော့ကြောက်လန့်ခြင်းနဲ့ဒေါသဖြစ်ခြင်းနဲ့ရောထွေးနေတယ်။အဆောင်ပုဂ္ဂိုလ်ကဂျန်ဖန်ဖေးရဲ့လက်ကိုပိုင်ပန်းနေနိုင်ဆုတ်ကန်ပြီးတော့အတွင်းကိုခေါ်သွားတယ်။ဂျန်ဖန်ဖေးကအဲ့ဒီလူရဲ့လက်ကလွတ်မြောက်ဖို့အတွက်ရှိရှိသမျှအားစပ်ပြီးတော့ရုံးနေ။အဲ့ဒီအချိန်တော့အဆောင်ပုဂ္ဂိုလ်ရဲ့လက်ကပူလောင်ပြင်းပြတဲ့ခံစားမှုသူ့ရဲ့လက်ထဲကိုစီးဝင်ပြီးတော့တစ်ကိုယ်လုံးနွမ်းခွေသွားတယ်။အဆောင်ပုဂ္ဂိုလ်ကသူ့ရဲ့အတွေ့အကြုံနဲ့ဂျန်ဖန်ဖေးကိုဆွဲခေါ်ခြင်းဖြစ်တော့ဘလို့မှမတက်နိုင်မင်းနဲ့ရုပ်သိမ်းရုပ်တရုပ်လားအဆောင်ပုဂ္ဂိုလ်ဆွဲခေါ်ရနောက်ကိုပါလာတယ်။ဂျယ်ရီဆန်ကုန်းကဂျန်ဖန်ဖေးကိုနှစ်ချိုက်သဘောကျတဲ့မျက်နှာနဲ့ကြည့်ပြီးတော့ဂျန်ဖန်ဖေးရဲ့ပခုံးကိုအကြောပိတ်တယ်။ပခုံးမှာရှိတဲ့အကြောကရုပ်တရက်ထုံကျင်ပြီးတော့အဲ့ဒီထုံကျင်မှုတစ်ကိုယ်လုံးကိုချက်ချင်းပြန့်နှံ့သွားတယ်။သူ့တစ်ကိုယ်လုံးလုံးဝလှောင်ရှားလို့မရသလိုသူ့ရဲ့ပါးစပ်ကလည်းတန်မိုးနဲ့ရိုက်တွေထားသလိုလုံးဝဖွင့်မရတော့ပါဘူး။သူ့တစ်ကိုယ်လုံးသွေးကြောတွေကလှောင်ရှားမှုရပ်တန့်သွားတယ်။အားကိုတင်းပြီးတော့တစ်ကိုယ်လုံးမှာရှိတဲ့သွေးကြောတွေလှောင်ရှားနိုင်ဖို့ကြိုးစားပေမယ့်လုံးဝအရာမထင်တော့ပါဘူး။နောက်ဆုံးဘာမှမတက်နိုင်တော့ဘဲနဲ့စိတ်ကိုရှော့ချလိုက်ရတယ်။အဲ့ဒီအချိန်တော့လက်ပြဆွန်ကုန်းတကားဝအောင်ရောက်လာတယ်။နဘေးဝဲရောက်အကဲခတ်တယ်။သူကဂျန်ဖန်ဖေးကိုကူညီခြင်းပေမဲ့ဘလို့မှတက်နိုင်မှာမဟုတ်ပါဘူး။အရာကြောင့်သူ့ရဲ့အာယုံကိုပြင်းလဲဆုစီပြီးတော့တကားဝါကိုဖျက်ချောထွက်သွားခဲ့တယ်။ဂျန်ဖန်ဖေးကလက်ပြဆွန်ကုန်းတကားဝါကိုအခက်ခဲမရှိဖျက်ချောပြီးထွက်သွားတာကိုတွေ့တော့ဝမ်းသာသွားတယ်။သူ့အနေနဲ့ဒုက္ခရောက်နေတာထက်မိတ်ဆွေတယောက်ဒုက္ခမရောက်တာပိုပြီးသဘောကျတာကြောက်မှာပဲ။လောလောဆယ်အနေနဲ့ဘာမှမတက်နိုင်ပါဘူး။ချယ်ရီဆန်ကုန်းကိုလည်းကွာတောင်းမျိုးဆောင်ဝမ်ကျုံးလိန်တို့ကသူ့ကိုပြုတ်သမျှနှုတ်ရပေတော့မယ်မဟုတ်ပါလားဖြစ်သမျှအကြောင်းအကောင်းကြီးပဲလို့တွေးပြီးတော့သူ့ရဲ့ဝမ်နဲ့စိတ်ကိုဖြည့်ဖြောက်တော့တယ်နေရဲ့အလင်းရောင်ကြောင့်လင်းချိန်နေတဲ့အချိန်ကိုနေ့လို့ခေါ်ပါတယ်နေရဲ့အလင်းရောင်မရှားတော့တဲ့အတွက်မောင်မဲနေတဲ့ကာလကိုညလို့ခေါ်တယ်တလုံးနဲ့နေ့နဲ့ညကိုပိုင်းခြားထားပါတယ်ဂျန်ဖန်ဖေးကယခုချိန်ကိုတော့နေလာညလာဝေခွဲရခက်တယ်သူ့ရဲ့ပတ်ဝန်းကျင်တစ်ခုလုံးလုံးဝမောင်မဲနေတယ်အဲ့လိုပဲသူစိတ်ထဲထင်မိပါလေ။ဒါပေမဲ့ညတော့မဟုတ်နိုင်ဘူး။အဖက်เจ้าဆိုရင်တော့အဲ့ဒီနေရာမရောက်ခင်တော့တဝက်လင်းထိန်ပူပြင်းလာတဲ့
เนี่ยยังจีเอามาไม่ได้เชื่อไปอยู่ชินิกเกอร์จะมาไหมเจอริสังกงวันนี้กว่าดาวมิวซาวันจงเลยนุก้าจะไปฟีบ้าเวลุงเงาอยากกูอัตมาพันสีเก็บไปไม่ได้จังจังตัวกูพันเดลส์ว่ารอลุงเงาอยากสลอมตีจ้ามาบ้างตัวตีรักก็จะเข้าเรื่อยๆแล้วก็งาเจอริสังกงวันนี้กว่าดาวมิวซาวันจงเลยนุอัตมาพันสีทายลุงเงาอุสลงอัตนั้นเสกันดาชิจ้าย แต่มาทว่าใจในลุงเงียบเช่นจาราบ้างไหมตรงอายุการอตัวเนี่ยตัวสกามเปียโนไม่เนี่ยแล้วเนี่ยเปียโนจีสูเนี่ยจ้าเลยแต่ไม่จ้ากันเนาะนัดแต่มีคนพอตายแบบไม่เอาลายจีสูอาเปียตัวเรื่องก็ตัวงายตาเลยนัดแต่มีคนพอจะวันเนี่ยมาเจนี่ยิ่งเข้าไปลูเซนตัวนั้นกว่าดามยูซาวันจังเลยอ่ะจะก้าวไปบุกสังเดียวไม่เบียบีโร่จะริสังกงอุปกรณ์เลย ไม่สวยจีสังกงูอะคุ้มใจยาสาวบีโร่ที่เกาหลีอายากูขมยาจวดทูและสาวเสียบีมาเลยขมยาจวดและสาวเสียตัวจ้าจีนนี่แหละเจอริสังกงูก็อาจจะไปทารอเจ้าอยู่ประมาณยี่มาเช่นนี้จ้าเลยจำเป็นฟิโรงอายากูอัลลอฮ์นัดแต่ยันนูเร่อันนบจะยานและยาเรโก้เซวันจะสาจิสุดโลจิสุดนี่ยากาตัวยากังว่าสักเนี่ยเนี่ยบีโร่มากว่าดาวมิวซาวันจงเลวกันเวกเลียเนี่ยอุญญ์บีโร่ อันนี้จีสุดจะมาเรียนมิวซาจีเองบีรอมิวซาอยู่พิจารณาเรื่องกิจสาวเลยไม่ว่าบุอามาจิโร่เนี่ยอามาเลโต้ติดตัวจะจ้าเชนเลมจ้าอะไรบ้างไหมที่กิจสาวมาอามยังไม่มาชิบ้างตีสาวบ้างอามยังไม่สวัสดิ์จริงดีพอเยี่ยบไปเชอริสังกงูก้าจะพิจารณาสูนเนี่ยจำเป็นฟิโรงอาญาหน้าตัวกับบีโร่ที่ตัวเชื่อใจเอ๋งามาเลยรึยะมาแต่ยังจีโร่เนี่ยติดกุตนาสังกามาไหมเยี่ยมบ่เล็บนี่จ้าเลยตัวยันนกา เชื่อแต่ไม่ส่งกันเนาะตัวยันเลดเล่าเช้าตัวเลยจำเป็นฟิโรงอาญาอย่าจูเรียจงเรียกเลือดเบี้ยในไหลดอกอาญาสลอมยี่บ่ป้องยาตาเลยตัวเลยทายมาที่ยามะมาลองไหนจ้าบ่เอออะไรเจ้าเนาะเชื่อแนบกับมิเลกามทารีมิเลจิตสียาวมาเลยอะไรมิเลกาอาจจะพูดเราทารีจินตาเราเองมิเลจิบจะไปเชื่อสังกงูกามิเลยจะกล่าวพูดบีโร่อาจจะงูสิสิเลยเจเนอาญาเรศุมา อาสังลียากูจีบิโรอเมบีเก๋ตัวงายากูมีเลเรียวตัวไรดอเอ๊ะจริงๆตอนนั้นเราเนี่ยเนาะงั้นมองเลเรียตาเรน่ากังเลยไหมอาสังลียากูแต่มาทว่าใจเนี่ยตั้งแต่มาเรียบชะตัวจะขนาดเดียวมาจำเป็นฟิโรงายากูมีเลเทอุสุยบียงเตยูจ่าเลยอะไรเนาะเชอริสังกงูกามีเลเทอุสุนิดจ่าไปบิโรลงจงสิจ่ายาเรอามากันตอนเนี่ยคดีอะไรเช่นเนาะ แต่ก็มาจีอัดเต็มพื้นบิดตามเชื่อไปอะไรเจ้าเชอริสังกงูกากว่าดาวมิวซาวันจงเลงอุนุสบิโรมีอะไรอมูบอกกูจะไปมาอุนิทัตตาวาเลยกว่าดาวมิวมารุเลมาจีเลมังเอ๋อตัวเนี่ยโชว์ทวีปุยลีนี่เชอริสังกงูกาโชว์ทวีปุยลีน่าเรื่องจีอัดใจกูเลยกังเลยเนี่ยเลยเอามาอุนิทัตตาวาเลย จำเป็นฟิอาตัวยาตะโกนลงมาเล่าในใจเนี่ยสกับโยมิชาเราก็รวยรู้อาลองตอบเพื่อจะดูกางอันตีตัวยาตะโกนลงช่องเจนีบีมีที่ขึ้นสามมุกมาไม่ใช่เว็บเช่นนี้ไปมันมีอะไรเนี่ยเพื่อจะจ้าตัวนี้เนี่ยเอ็มมันมาตลอดเลยเพื่อจะได้ตาบีเม่จะโดนน้องสาวนี่เรียนเลยจ้าตัวยาขนาดกูรู้เลยตัวเราขึ้นสายอะไรก็รู้จะเก็บเพื่อจะมาเลยตีอะไรเจอริสังกงูอ่ะอาลองเจ้าเสียกาวเนี่ย แต่ที่ตั้งแต่มาที่ยามาตายคนนับพอใจเมื่อกาตตีไปอะไรเจ้าแล้วก็งูสู้อยู่ในสิ่งนี้แล้วล่าเสียชีนี่รอใช้ใจเชื่อไม่ใช่โมส่งเสียใจทำไมไม่มีเยสันนามาป่าวเนี่ยกันจะมาอีเล็บยังเจ้าจะคุกเกิดตัวมีอะไรไหมเชอริสังกงูอยากจะตัดยาเช่นนี้ยาบาร์เลยเชอริสังกงูก็มีเด็กด้วยเจ้าไม่มีรู้กูพันสีข้อสาวยาเดเลยอะไรไม่กงูตู้ไม่พี่นายมาบุ เจนายมดจวนเลยมีเล็บไปจุ้ยไปเมล็ดจุ้ยลงมิชาปันต้องไปไกลเนี่ยเชอริสังกงูเชอริสังกงูเนี่ยไม่มีรู้งาอูมีตัวมาตั้งสายจะไม่ใช่หรือจุ้ยไม่ไปอภิเษกไม่ใช่เลยโชว์ทวีนั่นแน่ล่ะเลยเต้นชาปุ๊บสาวจะคุกเกตัวแบบเชื่อไปปุ๊บสาวชีเรศวยเนาะอภิเษกใช่ไหมจำเป็นไหมจำเป็นไม่จุ้ยไหนมาบุอะไรเจ้าจำเป็นไม่ยังสิจ้ะโชคชีจ้าจันทร์ตัวนี้เนี่ยพากูมา มาด้วยตอนจะโน้เบนเนี่ยเนี่ยเลยยังเสียกูเว็บย้อนลุไล่ป่าเลยเจ้าที่อดีตกูเอาโน้ตเทวันลาบจะมาเลยเมื่อกู
Palong male jampanfe. Palong male. Jerry Sangong will go. Mahatan so the matri of your letter. Jagaling a great account of Mingo me. To a dom lula. Do you like a lumyalun and Nelly Mamma Jose are of any? But wow, a song canom lula. Jerry Sangong will mail palomle. That's the me. Nice as a nice me. Eh. Do ye, Bandomo Ganya won't come here. Do come to send you me. Around me, do you at the go canamala? Do you nice some mutter on me canamala? I don't know where can I net tower? May I may as she meant at the piago no marble? Who bent in a ramon nesani? Lujo Mario, nay near Taikats in a mere scenario. Jason, you're the dom lula. Allo mamma ben a meal, do come to rezo in me. Immediate morning, you're shari. Lujo my yes, Samurio, may lo dom lula. Show that we are objects in a pidorio, the sa pamulula. Jump out, Zempafe. Do drea, Zempafe, as you don't have one say. Do nin a lolo say, Savia yamaga, at the shellyane, bandom will kaya lega, lumyabu babe. Arazan cherry sangon will baitar its origo pumo, but a majosa yamelo to some petty. A job baitara go pian pumbo, do ye a drearo, mozo nesset its a time with sa oye. Now said dre, say good tony of the diari. Mamare, mozo nesset its a time sa oye, now said dre marchiri. Say good tony ga. A job by Tarago, Bianpo Nine, a cootoni barre. A recuto ya, Mimi canago a drinko, a driare susi biro, by tar a jozio, soup yon, jumbo yare. Biroma a rejon a sentiment a jogo, naila me so in all. A zoriga, a lolia bunda bame. Jampanfia, sa pepinago a true lysa gare to pupare. Why you say a yes, Samaro? Nitanka yare, jesuja, doa. Sapinya jenkani manas a song yalu, that's one to the upsabari. Dazan to your canakumashi at Wizorio, Jinjin in a thin alley. Terry Sangonguga, two of Paytar at Joga, Bakomashi, Tongsha to its upsabari. Tongsha to its own, sends a bed to its oga, Kamashi, Timu to its own. Arazan to your canako a dreamashi, a dreamarico susi bureau, Tongsha to its own seal, dumbo tari. Biro ma kama shi re jimu dui zo go ne biro pun bi ya me. Dalo suwe no, jari san gong u baita re jo re buon dwa wo lue gu dwa wa le me. Zan pan fi ye, lo lo se chi ni ya ro lo wa kakir re, lo ya tuku pi ni ba re. Du ni ne, a kakir ni ku shi re, but ma a kakir ga, du wa tain ta ma diya ma ho ba wo. Du ma a duya ma shi wo. Du di a kakir ga du ya kama shi re, jimu dui zo go ne biro pun bi me du ma shi zan ma we. But a ma a kakin ebe do dra long lao dwa mabi. Ara jau shi sa biyo, pa lo ya ma mati yam sa de. Jabe me, amit de ma, man shou me lu song pya la bi, tu ye kena guri a adri a, shi lu shi nyane. Se ku tong ni ma pari adri a, su si ye ni itang zung sa lo sang zi. Se ku tong ya de go long, a zori go shou cha biyo, kena gu anem pya ma shi ye, adri a re go, chen si yo su si nye yu bo pya pari. Dajang tuye a joga patama showare. A jori shoja dorane. Dini lago, jampan fi makansa ya babu. A bejang sui no, cherry sangong uye a jobi tamu jang, to go long toni la jang mawe. Jaime tuko tu, a jong shoja bibi lu, sompia biyo, kanago a nem jang mashi a triario, chansi u nye yure. A saro balo ma tu jamu mashi bime, desa, a to lo samu rejang. The goal on twirled the bang bang, see to lie. Jabby me, I'll go dimmy your cellar low sound deep your mare. Arazal, Nelly Jenny, do your turin a so shrinky be your, do your gown and mara mugged and mic and a canzani up your mare. Do your goal on, lay your mind limp and yawn it a little. Gowny let the sister in it to be guided. Jabby me, they got my show me look arm and dimmy your, canzani are with an ario, they make canzabi. A drinko machemina auto susi tilapari. Shoja do ye te ata. Let alone a guamaro. Bunu ye cansanta to go, cansa yabi. Do go to be machona on pity. But tomorrow say swell and lulu timbio. Sell the aunt in losano. Bunu ye cansanta go, bobby cansa yari. Eritino. Mamma lintari pia to go. Do ye canago de my yoti pitawari. Canago to coolo. Tones and nere. With a nod tanza. Tongsha duizo siu dumbo nire a drink ago, tainzo mu, kita kana, le hien dorane. A drink a, le bamuwa kaniya ma shire, jimu duizo siu a shane biwan dore.
อาจารย์เรียกว่าจิมูตัวเจ้าสิโอเสาร์สิตัวนั้นเนี่ยจะเป็นยังไงแต่กูเล่ามาสิท้องจะเนี่ยเวทนาเรียชูบจะไล่ตลบเจ้าตัวเองน้ำเลยนั่งสว่างเลยท่าทางว่าอาจารย์เนี่ยอาบอยู่ไม่ไปอะไรจริงเนาะตัวยาขนาดกูว่าเนี่ยเลยจังเข้มบ่มาเล่นเล่าเนี่ยก็ท่าทางไม่ยากตามเจ้าตัวจะอ่อนตัวที่ยามีตัวยาพี่ก็อารมณ์สั่นใจตัวเนี่ยอาจารย์กูสู้สิบีโอท้องช่างตัวเจ้าสิโอ จนผู้ท้ายอยู่เนี่ยอาจจะไปท้าเราพ่อนายเนี่ยมาหอบบ้าละเจสุตัวเจ้าพ่อนายจะมาหอบบ้าบุเจสุตัวเจ้าเนี่ยเอาจะส่งตะคุเนี่ยในมีนายเอาลูกจู้จ้าชาวมาเชื่อไปเลยฉันก็บอกว่ามาจู้จ้ามุ่งมั่นไปเนี่ยตัวยาจุยอาก้าเจมุตัวเจ้าเนี่ยเอาชาวตัวเราเนี่ยอารมณ์เลี้ยวตัวเจ้าปนนายบอกว่าน้ำเลยนายเนาะสั่นละเส้นซ้ำเนี่ยรู้ไปเนี่ยเนี่ยเลยจึงอาท้ายไปเนาะนับไปนับไปอยู่เก่งกันเลย เนี่ยเลยถ้านากาตันได้มาโรแล้วลองจงจงเนี่ยพี่เราทำไปเปรย์บางเงี้ยก็เนี่ยเป็นงูจีนเลยจ้ะเนี่ยเลยก็มีจีตคุยกันได้ใจเสียงเป็นสว่างในมันในนี้เราด้วยอะไรเนี่ยก็รู้อันนั้นที่เราเจ็บอยู่เสียใจมั่งใช่ที่ยังในชีวิตนับเป็นโลไม่สู้ในมาบุไล่ท่านเราด้วยอะไรจันจวนเนี่ยพี่ไม่รู้จันบ้าฟีขับมาไม่ได้จันจวนเนี่ยก็หูเป็นจีเน่จวนสูบจีเน่จ้ามาใช่เลยอารมณ์ชีสีแต่ละเรื่องจะมีเพียบไปเนี่ยเลยอารมณ์ ฉันจำเนี่ยเพียงไม่รู้จำบ้าฟีขับมาไม่ได้จันจวนเนี่ยก็หูเป็นจีเน่จวนสูบจีเน่จ้ามาใช่เลยอารมณ์ชีสีแต่ละเรื่องจะมีเพียบไปเนี่ยเลยอารมณ์ฉันจำเนี่ยเสกันแต่เนี่ยอู้ดีตัวเลยเนี่ยเลยเปรย์บอกก็แล้วมีจีเมสวยนอชิมาเสกันจะคุยด้วยอย่างไรเลยอุมาชีเอ็งเลมารอเชอร์รี่สุริสาดาวชีทาราฮุดูบีเชอร์รี่เสกันอุปไปใส่ในลิฟต์เมลุดูมีไปเลยจำเป็นฟิรุงหายาตา เจอริสังกงวูอาศัยมาเลจีเน่จวนสูบจีเน่เขาตามมาหาชีเลยมาจากเกิดเชนอเนี่ยเลยเช็ดจันทร์ตัวบีมีมีรองเอาโก้เลจีบอดเจมบีโรขยิสเมลุขันมันมีโรจันพันฟีเนี่ยเลยจะกล้าพูดหนาเนี่ยทบิวเซกูลามีไปจำเป็นไหมเจอริสังกงวูเย่ตามเป็นยาสวยโก้เจมีรันเน่แต่เราพูดเราบอกด้วยลุ้นเสียงเปล่ากวยตัวเลยอาจารย์เอาคุยกังกงชามา ทบิวส่งเพียบอยู่ไม่มีเนี่ยไปทาร์จอริโก้เพื่อนนายโบเจอริสันก็มุ่งมั่นตีสิบเอ็งหันสามีรถลีโบโก้ไล่ตัวเมลุสิกุไม่ไปเนี่ยเลยอารมณ์สิกันเนี่ยนิกลาบิบชะดอฉันเคยเล่าเช่นพิมพ์ยังมาเมาในยารอบาบะจำบ้าฟิยาเนี่ยเลยจังเก็บมาเล็บอยู่หันสามีโบทันจะไล่เด็กเจนนตัวอากูจะจีเนจีเนจารีลุงเอลียาวยังยังเล่าในหัวจุยรอแล้วก็ยังเอาอัตตาจูกับปีโรตีตูปยองไล่ไป ไม่สวยหรอกอากูจะอยากทำเป็นยังเจ้าดูอาลองอัตตาสองจ้าวงานอะไรจ้าอาเจนี่อากาศสองยอดเด็กจริงดิสิ่งกูอีอีทำไปแล้วตีกันสามาอากูรอให้มาเป็นนี่จ้าวงั้นยารู้ทำไปแล้วจะนอนเดียวเถอะทำมาพี่บ่าวก็รีบไปบ่ายโอเคจะนอนเลยให้มาเป็นนี่ลาวไหมจำเป็นเฟียสก้าวและขันตบอดูเรื่อยยาวนี่ก็ลุงเอ๋เลี้ยวยังไม่ลงมาเสด็จตัวเราโก้ตัวยาวไปหรอจังเข้มบอกกูอัตตาเล่ชาบีปกครองมาสิเลย ที่ชาตุยเจ้าก็ตุยแล้วเนี่ยในปีนี้ไม่มีก็ไม่มีอาจจะไปเลยเดี๋ยวมาจ้างกันเนาะจำเป็นฟิยาฉันเคยเชื่อในใจมีอะไรจำเข้มบ่มาอาจจะไปยาตาพี่ในบ้านเนี่ยเลยอารมณ์ก็มีงานในที่พี่ใส่กันมาสิเลยแต่ร้านสิวเสียงลาปีนี้ใส่กันแต่ร้านสิมาเสียดังเลยอะไรกันเลยจีบว่าลุงเอลียาก็กันเวกันเลยยานี่แต่แล้วจะทำลาปีนี้เดี๋ยวก็อเมริกันเลยเฮ้มาเชื่อเรื่องลาวีวันตาเลยจ้ะ อัตโลสวยสวยเงี้ยเปล่ามาเลยเจอริสังกงหัวเนี่ยเลโก้ชอบไปอ๋ออากูปอบ้านสวนเนี่ยคงจะมีแล้วเขาโน้ลียากูวันตาอายาเนี่ยมาเลยรู้เฮ้ยฮอลิมเนี่ยเลยได้มาเมนูจะไม่สวยจะติดไปตัวเล็บโตเต็มตัวจ้าอย่างเนี่ยมาจ้าแต่เราเปล่าเลยจีเทงาทัวร์ลาเรตุริกาแต่เจ้าชอบไปอ๋อกันเชื่อสิวไม่เคยเลยเด็ดไปกันเลยกันเลยอยากจีนลาเลยเจอริสังกงหัว เนี่ยเลยจะกันต่อเพื่อนบีโร่จะกันเอาไปอยู่สวยใจเนี่ยเลยจะมารอจำเป็นฟีเน่งานยาวก็ไม่ลงมือเฉลี่ยเลี้ยงนี่เลยเจอริสังกงหัวจำเป็นฟีโร่ก็เล่นอยู่ทุกอย่างเลยตัวเราบอกมาจะไปทาร์เลยแต่ยังสิวทำบีโร่เลี้ยงวันเทมาเกาอยู่ปงบอกมาชาตาเลยบีโร่มาสิกันอ่ะความเลยแต่เราเบียวบีโร่อันนี้มาเชื่อลุงเอ็ดยาโก้ปกครองบอกว่าท่านจะบีโร่เลี้ยงจีบอัตตาเลยแปดตั้งเบิกกันได้เลี้ยงก็เจอริสังกงหัวเนี่ย
อะไรนี่จังไอ้จำเป็นฟินเนี่ยจะในลุงเงี้ยต้องอยากกูแต่ยาวเชื่อสิบข้อมือกูทันจะไปรอเลยสิบข้อกูตัดดิบ้านต้องมึงกันดาวเลยก็กันไว้กันเลยอันนี้อันนี้ต้องมีแต่พ่อยนู่นน้องนี่จะไปไหมลุงเงี้ยจะอยากเข้าหน้ากูกูปุ๊บปุ๊บปั๊บเนี่ยตัวเลสวาเนี่ยเชื่ออยู่ในน้าด้วยอย่างเดียวจำมันไม่พูดว่าอ๋อเทียนเสียว่าไหมจะเรื่องกงเวทไปเลี้ยวสลัวแต่เป็นอย่างขี้จ้าเรื่องมหัศจรรย์ขึ้นมาไม่ไงอะไรจ้า บ้านต้องมึงกันมาปลุกมาล้มยาวไหนเอาใจยามเลสระมาเส้นสายจะเอามาไว้บ้านต้องมึงกันนาฬิกาจำเป็นไหมโอ้ตัวรู้สึกว่าลีวันเนี่ยมาใครงั้นเราจะไม่อาการที่คุณสิวเตยตัวเลยอาการเนี่ยมาเราเกาอยู่เรื่องเคลื่อนทางไปรอเอริเกาอยู่เรื่องปอกูยันยันตาตาชาชาไปรับเชื่อไปไงจะกล้ากูรอเอพยังอ่ะไปรอจะขวาตัวใจจำเป็นไหมยาเกาอยู่ประมาณนี้แต่สว่างเนี่ยเลี้ยงเลี้ยงในยังอ่ะ เราชาวบ้านเชงงงงสาวเนี่ยมาจากกันนอตลีจีก้าเสกงงงคว้าไปรอเสียสิ่งใดเป็นยาลูเลมีทุนลาลาโกลีจีเอลูชาวมุยาตียาเลยอะไรใช่เนาะเป็นต้องมาขายดาวเรือพูเอลูชาวนี่จะไม่ลดจุ้ยมีไปรอตัวยาจุ้ยเอาสุสีบีจิมุตุยจ้องสิโอจงบุบิโอจงอพยพเนี่ยอะไรเนาะจะในลุงเอลียาโกไปทาร์เอจงริโกเลยเปลี่ยนพ่อยานี่แล้วเนี่ยโอเชนเลมจะไปไหมตัวเลี้ยวสลงอ่ะ จำเป็นฟิโอใส่แต่จ้าเส้นเนี่ยไม่ลงในเนตตาจีอะไรจ้าลุงเอลี่ยาวในเนี่ยเป็นลูกมาแต่ไหนจะเข้ามามีอ๋อข้ามาชีเรจิมุโจในเซนจีเลยป้ามาทุ่งสาวมือชิมาบุอะไรจ้าเนาะตอนนี้เซนต์ตาบุเซนซาร์โรตัวยาขนาดกูอัดด้วยอะไรสูสีเลยขนาดกูเรียตัวยาขนาดกูอัดด้วยมาชีเลยอัดด้วยอะไรแบบมุกโอสูสีไหนนั่นเองอัดด้วยอะไรกูยาเป็นเลสิโอจอมบุเลยอะไรนะ ลุงเอเลี่ยวเจ้าจะเอาอย่างข้ามาชีวิตจิมุตุยจอริโกอัจจุยาอภิวาสูสีทารินยาเป็นเลี้ยงอยู่ในพิจารีอะไรใครจังกาล่ะลุงเอเยี่ยมยังเล่าเนี่ยวิธีน่ะเป็นทางคันซายาตลอดเช่นเอาเวียจามยาเล็บเนี่ยอะไรจะเป็นยังไงมาอยู่ในปีสุราโกติโรตัวยาเล็กกูเปลี่ยนไปรอเจ้าตั้งหลายเดออะไรข่าวลุงเอเยี่ยมยังเล่าว่าปกมันเช่นอยู่เปลี่ยนไปรอชาวลาปีสุราติยาวารีอันนี้ไงสิ่งนี้ด้วยอะไรนะ เส้นจำเป็นเช่นนี้อยู่เราสามจีเมลูส่งเพื่อไปรอจุยาสูสีทารินเลี้ยงอยู่เนี่ยประคองมาชีเลยท้องชาตุยจอกุลแลมพีจำเป็นเพียงเลี้ยงอยู่เนี่ยลุงเอเยท้องชาตุยจอที่ดุยตัวร้านในตะพายเนี่ยจำเป็นเพียงขนาดกูจุยงูรอเอออาเดียสีวันลาเราคันซามีจ้าฟังไปเนี่ยจำเป็นลุงเอต้องยากกับอัตเทตแลมเพื่อตัวเลยพยายามพยายามมารู้กูตัวรูปองเสียมยอพยาโล ใส่ยางเสือจ่ายไม่สวยอเมริกาไม่จ้วงเสียมาไหมลุงเอ็ดยังไม่รับผิดเลยจำเป็นไปยังใส่เทมารอเอาล้อไม่ใช่แล้วตอนนี้ตัวว่าเป็นต้องเวกันยังท่านาจะโก้เสาร์สุดท้ายเนาะตัวอยากเพื่อการจ้วงเสียมาชิบะอะไรเพียงมีกูใส่ยางไม่ซาตีสองตัวยาละกับปูบิกามมาเลยอะไรใจน่ะปัจจามาลุงเอ็งก็เสบียรับผิดเลยอะไรเหลือปองเสียมีผิดตัวรึมาจะรู้ตั้งเป็นยาเต็มไปบีโร่เป็นต้องเวกันดับเส้นลานสีมาบ่ แปดดาวเหมือนกันอ่ะอะไรรู้ไหมการตัดดีสู้สาวเลยชีเรลุจโน่แต่เดินแต่จ้าวเลยอะกูรักกูด้วยใจอย่างพี่ป้อเดี๋ยวสุดสุดเนี่ยตัวยังสกาวเสร็จเลยตัวยังยันนากาโซยังเทเลมูจ้าวโชว์แมนนี่ไปจำเป็นไหมกาตัวรู้เลี้ยงกูจีบีโร่ตัวยังใส่ตัดดีเลยจ้าวเลยแต่ไม่ยากจ้าวไปรู้อาเดมีโร่เก๋อะกูมารับปามมาไม่ถูกหรอตัวรู้การตัดเพียงวันละอะเด็กแค่ไม่รับจีมละจนรู้ดีนี่แหละนักคู่เรื่องงานนี่ จะคุกคุกช่วยเชฟพี่น้องซ่อมพยายามไหมแต่มาเชฟมันเอาเงินล้มยาวไหนมาตัวเราทานาจะโกงชาวตาไปสวยจนเราจะก้าล้มยาวไปคุยเรื่องว่ามันชีรออะคุณในจู้จ้าไหนมาพี่ไหมไอ้ลูกจะยาวเสียมยันเอาจีบีโรมีอะไรก็อ้าวลงใจไม่มาทำอะไรนี่ยาสว่างเลยชอบยิ่งไหมแต่เราเปลี่ยวมาเลยจำเป็นไหมก้าลุงเอรุยสกายจะอาจจะตายอะไรจ้าเก๋อะไรสุดปัจจุบันนี้เนี่ย จนเราเรียนเลชีอันนี้ทางลีลาจ้าไหมแต่เราเปลี่ยวไปเราอ่านได้กางหัวเช้าตายเลยจี้ยาเราอ่อนลอยยิ่งซีจันนี่ฉันจะไม่ยอมใจส่งเส้นนี้รับจะจบไปมั้งเนี่ยยามาไปรู้เลยนี่หรอจะมาฟังยาเลวันเทมาเล่มจ้าลูเทมิชาเต้จะกล้าเลยใครกันจูเทเร่แต่มาเรียนเปลี่ยวลองทารับจะจบแล้วนักเรียนมาป่าไว้นี่โจเป็ปเจสซีเปียบุ้มเลยบ้างแล้วในต้นจีเป็นไหมต้องมามันเล่าบ้าง อาจารย์นับยันเลยไปรอลุงเอเลียกูจะกล้าเราเพิ่มมันเลยแล้วล้อเสร็จเราให้มันเป็นในใจก็ไม่ปีมามีเสียงจีไปรอการจาระบ่
Ari lo piao mari. Alam wa tu ya sekarang tu bawa duri. Ari cino, akan tu kau warga cinta wajari. Jangan fei, lungen liyau ya pekongu. Tungsha acori ku kebaya kaya baby anado. Tuku tu bawa acor piang bayi lagi. Akan tu kau buat apa piro? Bantu pun kau dah tanya ka. Lepas ni jangan mahu suami lo akan dia wajari. Ari na, tu ni ni semua si le jangan fei ya kaga. Jibu jago lana ni piro acor kau mili. Tu ya acor kau moga. Jangan fei acor lama atau lama mau. Jangan fei, jangan fei ya tu ya jago tu bata jangan piro ngah kene cai. Bantu pun kau dah ka. Tu lo si mah caiya. Tuku susu wawa jini. Jangan fei wo, mako tu yo piang dia piro lete ya jini wo. Si mah cai. Kau mau li? ตัวจ่าเย็นสานี่หรอมาอาตาลูกเป้าสิบสุดเลยช่วยย่อสานี่ตัวลูกพี่วิโรสวยชนิดยาเป้าสิจะลงวันไหนบีโรจำเป็นพี่กูปีเลยจำเป็นพี่ก็มันน่าสางอะไรบีโรป้ามาไม่สางท่ายาดีโรวันนี้ฮันนี่เป็นไหมแปดตัวเมื่อไงงานเล่นไปอาตาลูกเป้าสิบเราไม่ช่วยเหรอมาที่แกลูกอาตาลูกเป้าสิบเรามาเสียเปล่าเสียไปเท่าไหร่ส่วนน้องจำเป็นพี่อะไรลูกจุ้ยมีอะไรเสียเปล่าไม่จุ้ยเหรอหงนับว่าช่วยเจ้าหน่อย ปันต้องมาการตาริกาจำเป็นไปอยู่จนนานนานในสุสานจีบีโอมองเลียเจ้าในลูลามาเจ้าปานิตัวจำมาไม่รู้ท่านาจะกุญชาวีมองเลียรู้ลุลลลลนี่ใครมาวะช็อกซาลัยลีไอ้ลูโจมีรับเป้าสิวแลมีปีใหม่จำเป็นไปอ่ะเจ้ายังสิมองดีสิช่วยฉันสิดีเนี่ยปันต้องมาการตาริกูใจใครลูสิดีจะพ่อมาพ่อเป้าอะไรตัวนี้เนี่ย ปันต้องมาการตาตายไปยาวอาเซนนี่มีตัวทารุณเพื่อเดือดสุรากูแต่ที่ไม่ยาวไปเนี่ยตัวว่ากูจะสิทุกข์ยาวลูกพี่ลองไปตัวเรื่องสิทธิ์มาสู้มูนี่ไปแต่จังตัวแล้วแล้วไปนี่เรื่องปันต้องมาการตาอีกแล้วก็ตัวเองแล้วเวลานั้นสกามีอยู่มั่วจนนั่นเสร็จจะตั้งกันก็แล้วว่าตั้งกันเนี่ยจะเป็นใจใครล่ะจ๊ะตัวอยากขนาดกูนั่นจะมาช่วยจุยอะไรกูอารมณ์เรื่องสุสีมีอยากตามเพื่อพี่ลูก ตัวยันเลวะนับภาษีอุดมบุญไม่ยอมตามเสบายแปดตัวเมืองกันตากาจำเป็นไปยังไม่ยอมเล่นเล่าอย่างเจ้าอาอาเต็มไปหมดไม่ชอบใจมีเกี่ยมาจำเป็นไปยังเล่ามาชมไม่ยอมตามเสบายแต่เมื่อตัวอาเส้นเนี่ยตั้งแต่มาจะยอมเสียจ้าจำเป็นไปยังใจขามุ่งเองตัวยันเล่นเรื่องเลวะและดีเนี่ยคู่กันไปหมดและยาเป็นละก็อาจจะยาทบไปอย่างเช่นนี้จำเป็นไปยังตัวยังและยาเล่นเรื่องเลือดเดือดใจขามุ่ง ปันต้องมึงการตากับเจ้าเล่คู่กันนั่นหรอไอ้เล็กกูเล่นไปอยู่สกันอะไรแต่เมื่อตัวยันเล็กกับปันต้องมึงการตาเรื่อยเล็กกูไม่สกามีเป็นเลยปันต้องมึงการตากับตัวยันเล็กกูมีอะไรอยากสกามีตามอะไรจำเป็นไปยังตามเป็นยังก็เสพปัญญาตามเสียจ้ะปันต้องมึงการตาเรื่องว่าไม่ใช่นายจำเป็นเสพไปจำจวนยังก็จอดบนท่านี่เลยนะก้าจีตะกาวเนาะจะว่าว่านี่ตามไปอยู่เส้นเส้นส่วนในซีซันนี้ จันจวงโอ้สาวพ่อเรตุริกาช่วยวันนึงก็สกามสูมีตามอยู่มีมีโซ่ช่างซันมีจันจวงจันจวงโอ้สาวพ่อเรตุริกาเพื่อนเวสสูจ่ายมามาเลยจันจวงนี่ก็อารมณ์ที่อายุสิจันจะมีรอโมเรคานส่วนน้องยังกันนับผู้กบเป็นจอบีชีจินิชิเลยตัวยาชิมารอมีมีตั้มยาชีจิตตั้มยาไอชาวัตรุริโอวามอยู่ไปรอตุรุเนตุรุข้อสาวตัวเลยชิบาย อารมณ์ใครมาเรื่องเจ้าดองเจ้าสายนี่มีดูเลยแต่เป็นจริงเลยตัวทำบ้ามาวุ่นเส้นข้างซ้ายอาจารย์ฉันจะมีอีกคนรอสามที่สิงห์กางสักคู่กับกางเกงนี้บ้างไหมอากูฉันจะมีอีกท่านมารอรู้เลยสองเส้นในใจเลยจริงยังวันเดียวมาแปดตัวเมื่อกันตาฉันจะมีจริงในใจใจยังใส่ตัวไม่ตลบเสด็จแปดตัวเมื่อกันตากะจำเป็นไหมมันมีอะไรในใจข้ามุ่งจะตุยแล้วจะพักกะอาจจะเคยอยากไปไหม จำเป็นไปยันเลือดไปกูเปลี่ยนเลยไปรอเช่ากันไหมอาจารย์ตัวยาตัวยาเรียวปูเลยไปรอจำเป็นไปกูจ้างกันเลยตัวปันต้องเมื่อไงมาแต่ที่อาเซียนสื่อการตัดยามพิจารณาตัวยาตัวยาเรียกอาเซียนเลยมันได้มาบ่อาจารย์เชื่อคู่ลูกตัวยาตัวยาเนี่ยแต่เป็นยามมาตัดตะข้ามยาตาตัดเองจำเป็นไปเลยลุงยาตัวยากูอาลูกตัวกูอันนั้นอยู่ในเมลูตัวไทยใจมันเลือดด้วยจ้าจะมีอุดมพงษ์เช่นนี้ไหมตัวยาตัวยากา น้องจุ๋มมาเกลงจิตใจนั่นแหละจำเป็นไปยันเลือดด้วยนี่กูแต่ใส่ใส่สีวันด้วยปัจจุบันเราอ้อใส่เนี่ยอ่ะจุ๋มอะไรกูปูโม่ชอบมีไปใจไม่ตู้ชอบมีทางอ่ะจุ๋มอะไรก็ฉันจุ๋มเนี่ยว่ามีเจ้าขยันเรื่องเจ้าดงเจ้าสายเต็มไป
你到底的会不要这么老不要多够呢阿拉叫班登不干大家阿罗们趁着正路多比如都要对阿里哥收登比如正班费也来个人家不准租上马里在你们都要来这个正班费也来呢夸不要了不跟你比如都要对阿里哥人家收登没压呗正班费也过来过得了正新闻够马里都要这个弄得批评呢软里啊没办比如阿达也得飘飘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 飘老娃哥呗妹妹呀呀真的喷臭那个吧嘞。现在嘛泡沫家那辆路手提多嘞。阿里才能搬到我看到原来那拍的砖啊阿里个都原来拍子有中文老人呢。都转脑手我请我上边路追吧嘞。阿里转都也是怎么样转阿里个熟悉比较搬到我看到转阿里有口感无老娃那拍子有不能来的。在外面搬到我看到转阿里呢。都要转阿里太大对手我们是不是都要来玩一个女吹来一个看啥呀吧嘞这边边呢女吹不完都要看到过那边变得我要来嘞把这么多人看啥么都转你打太大事嘞这边边女吹不完的事不为母而要的事呢不拉母而现在替我变来看啥呀嘞而来讲都要这个龙学院里要龙没跑出来当边呢阿爸来个查的路不可没事难骗你吧嘞阿里在那搬到我干大爷阿奶奶阿拉拉个雷震受伤他的对阿里个都要来骗个的事看那个那边个对着谁的面前个大昨晚的路拉的是一连路新闻联系你吧嘞都要大爷的个漂泊的样个的皮皮你也不用我的个我这边穿了嘞不老偏偏不真的一路我刚买了木马鱼尾拉的卡肉都够老重要来那时候看上的要来站的过是那么看上来那边的搬到我看到搬走台都要来过飘过走上来不老么皮老么下吧不那时候那些个老么真老么差那边的搬到我看到也冷得拍过手感应的地理没没有多么弱的不然的面试不然的这一口男生的样子上一下毛年岁也打他的我做养生带路人生人也一般操不下来怎么说你啊你不然得的男生没准带我出生人刚来瑞哥你是你们真是比你让我上面有男生比较好呢男生阿比家里不然得阿龙我接触你的马里生